రైట్. మునుగోడు ఉప ఎన్నిక ఓట్ల లెక్కింపు ప్రక్రియ కొనసాగుతోంది. ఇప్పటికి 11వ రౌండ్ సంబంధించినటువంటి స్టాటిస్టిక్స్ వచ్చినాయి. 11వ రౌండ్‌లో ఒకసారి మనం చూసుకున్నట్లయితే టీఆర్ఎస్ పార్టీకి సంబంధించి 7,235 ఓట్లతో టీఆర్ఎస్ పార్టీ ఆధిక్యంలో ఉంది. ఇక బీజేపీ పార్టీ 5,877 ఓట్లతో తన ఓటింగ్ పర్సెంటేజ్ కొనసాగుతూ ఉంది. ఇక టీఆర్ఎస్ విషయానికి వచ్చేసరికి ఇప్పటి వరకు ఓవరాల్‌గా మనం ఒకసారి చూసుకున్నట్లయితే 5,765 ఓట్లతో టీఆర్ఎస్ పార్టీ లీడింగ్ కొనసాగుతూ ఉంది. ఇప్పటికే టీఆర్ఎస్ పార్టీకి సంబంధించినటువంటి కార్యకర్తలందరూ కూడా సంబరాలు చేసుకుంటున్నారు. టీఆర్ఎస్ పార్టీయే తమ విజయాన్ని సాధిస్తుంది అంటూ కూడా ఆనందాన్ని వ్యక్తం చేస్తున్నటువంటి పరిస్థితులు కనిపిస్తూ ఉన్నాయి. ఓవరాల్‌గా ఒకసారి మనం ఈ 11 రౌండ్లకి సంబంధించినటువంటి స్టాటిస్టిక్స్ చూసుకున్నట్లయితే టీఆర్ఎస్ పార్టీ 74,565తో లీడ్‌లో ఉండగా బీజేపీ పార్టీ 68,800తో తన లీడింగ్ చూపిస్తూ ఉంది. ఇక కాంగ్రెస్ పార్టీ 16,280గా కనిపిస్తూ ఉంది. ఒకసారి మనం 11 రౌండ్లకి సంబంధించినటువంటి ఓటింగ్‌లో ఎక్కడ చూసుకున్నా కూడా టీఆర్ఎస్ పార్టీయే తన హవా కొనసాగించింది. ఎక్కడ కూడా బీజేపీ కూడా అలా అని చెప్పి తక్కువ అంచనా వేయాల్సిన అవసరం కూడా మనకి కనిపించట్లేదు. మునుగోడు ఉప ఎన్నికలకు సంబంధించి బీజేపీ కూడా నెక్ టు నెక్ ఫైట్ ఇచ్చింది. టఫ్ ఫైట్ ఇచ్చినటువంటి సిచ్యువేషన్సే కనిపిస్తూ ఉన్నాయి. టీఆర్ఎస్‌కి అపోజిషన్ అన్నా లేకపోతే టీఆర్ఎస్‌కి పోటీ అన్నా కూడా బీజేపీ అన్నటువంటి పరిస్థితులు కనిపిస్తూ ఉన్నాయి. రాజగోపాల్ రెడ్డి హవా కూడా మనకి మునుగోడులో ఎక్కడ చూసినా కనిపిస్తూ ఉంది. కాకపోతే టీఆర్ఎస్ పార్టీకి సంబంధించి కూసుకుంట్ల ప్రభాకర్ రెడ్డి తన ఆధిక్యాన్ని కనబరుస్తూ ఉన్నారు.